안녕하십니까. 똑똑, 여기는 인생상담소입니다. 오늘도 어르신들과 상담 나누었던 사례를 통해서 어르신들이 요즘 어떤 고민을 하면서 생활하고 계시는지, 또 가족들하고의 관계는 원만하게 이루면서 지내시는지 어르신들의 생활 모습에 대해서 이야기 나눠보겠습니다. 요즘 코로나 때문에 바깥 외출을 잘 못하시는 분들이 참 많아요. 그 집에 많이 계시다 보니까 층간소음 때문에 하소연하시는 분도 많고 이웃 간에 다투거나 갈등 있는 그런 경우들도 많이 있으시죠. 그래서 또 그거에 반대로 층간소음을 방지해 준다는 매트부터 시작해서 각종 물품들이 또 많이 판매되고 있다고 합니다. 그래서 오늘도 두 편의 사례를 준비를 했고요. 두 번째 사례에서는 층간소음에 대해서 이야기를 나눠보겠습니다. 첫 번째 사례에서는 아들을 결혼을 시켰는데 아들이 부부싸움을 자주 하고 부부싸움 할 때마다 어머니를 전화해서 오시라고 하는 그런 사례예요. 그래서 첫 번째 사례부터 이야기 나눠보겠습니다. 첫 번째 사례에서는 할머님이 건강한 할머니세요. 근데 얼마 전에 아들이 결혼을 했어요. 그래서 많은 경우 주변에서 이야기를 들어봤더니 그 할머님 집 근처에다가 아들의 신혼집을 차려주면 좋지 않겠는가 친구분들이 이렇게 조언을 해주셔서 결혼한 아들의 집을 할머님 집 근처에다가 얻어준 거죠. 그래서 이제 내 할 일은 다 했다. 내 숙제는 다 했다라고 생각을 하셨는데 아들이 그 다음부터 부부싸움을 하기 시작하는데 주변에서 부부싸움은 할 수도 있죠. 결혼하기 전까지는 각자 다른 생활을 해왔던 사람들이기 때문에 결혼하고 나서 그거를 맞춰가는 과정으로서 부부싸움을 할 수 있거든요. 근데 이 아들은 조금 색달랐어요. 부부싸움을 할 때마다 할머니한테 전화를 해서 엄마 와서 이거 좀 해결해 주세요 이렇게 얘기를 한 거예요. 그래서 할머님이 걱정이 되니까 처음에 이제 한달음에 달려가셔서 상황을 지켜보고 둘의 싸움을 중재도 해주고 해결해주고 오셨어요. 근데 이제 가실 때마다 할머니 혼자 가셨던 게 아니고 옆에 이제 딸하고 같이 가서 이 아들의 문제를 잘 해결해주고 오셨죠. 근데 할머님도 한 번, 두 번 해결을 해주다 보니까 지치신 거죠. 그리고 할머님 말씀은 이래요. 쟤네가 아직 애가 없어서 그러는지 아니면 뭐 때문에 그런지 뭐가 불만인지 도대체 일주일이 멀다 하고 부부싸움을 하더래요. 그러니까 할머님 말씀에 의하면 부부싸움을 일주일에 한 번 정도씩은 하는 거예요. 그러니까 빈도가 매우 잦아지는 거죠. 그러다 보니까 할머님도 이제 힘들고 그리고 결혼을 했으면 나는 숙제 다 했다라고 홀가분에 질려든 차에 그게 아니다 보니까 이제 가기 싫으신 거예요. 그래서 어느 날은 주변에서 친구들이 너 자꾸 가지 마 이렇게 얘기를 하더래요. 그래서 그 다음번에는 아들이 싸웠다고 엄마 와서 해결해 주세요 라고 전화를 했는데 할머님이 나 지금 몸이 안 좋아서 못 가겠는데 이렇게 대답을 하셨어요. 할머니 딴에는 이제 머리를 쓰셔서 전략적으로 그렇게 대답을 했는데 문제는 그 다음이었어요. 그러면 그 부부가 알아서 문제를 해결할 거라고 기대를 하고 그렇게 말씀하셨는데 아들이 짐을 싸가지고 집으로 왔더래요. 엄마가 안 오니까 내가 오는 거지 이렇게 하면서 왔다는 거예요. 그러니까 할머님은 할머님이 안 가면 둘이 해결하겠지였는데 해결을 한 게 아니라 해결을 못하니까 온 거죠. 그래서 할머님이 아이고 답답해 하면서 그 짐과 아들과 손을 잡고 다시 그 집으로 가셔서 해결을 해주고 오셨대요. 그러니까 할머님 말씀은 차라리 처음에 전화 받았을 때 갔다 왔으면 편할 걸. 안 갔더니 온 거를 도로 데려다 줘야 되고 문제도 해결해 줘야 되고 아주 더 골치가 아팠어요. 이렇게 대답을 하셨어요. 그래서 이걸 어떻게 해야 되나 고민스러운데 아들보다 딸이 그 위래요. 딸 밑에가 아들이어서 그나마 딸이 있어서 내가 같이 가서 해결해주고 오니까 힘이 좀 덜 드는 거지 딸이라도 없었으면 나 혼자 가서 그거를 어떻게 했을까 싶어요 라고 얘기를 했어요. 근데 이렇게 부부싸움을 할 때마다 할머니가 가고 오고 매번 해결을 해줬는데 이 아들은 그동안 어떻게 자라온 아들인가를 한번 들어보시면 마음도 참 여리고 성격도 온순하고 그리고
어렸을 때부터 누구하고 한 번도 다투는 일 없이 모범생으로 자라온 아들이래요. 그래서 공부도 참 잘했고 말도 잘 듣는 아들이었대요. 그래서 대학을 졸업함과 동시에 바로 대기업에 취업이 돼서 또 일을 하고 있는 아들이래요. 그리고 여자친구는 한 번도 사귀어보지 않았던 아들이에요. 그러니까 한 번도 사귀어보지 않았는데 결혼을 한 거예요. 그러면 이 할머니는 얘는 성격도 좋고 누구랑 싸우는 일도 없는 애기 때문에 결혼하면 잘 살 것이다 라고 생각을 했는데 결혼하고 나서 자꾸 싸움이라는 걸 하니까 할머니가 어떻게 생각하셨냐면 우리 아들은 저 나이 되도록 싸움을 한 번도 안 했고 싸울 줄도 모르는 애야. 근데 싸움을 한다는 건 며느리가 나쁘구나 이렇게 생각을 한 거죠. 근데 그렇게 생각하실 수도 있을 것 같아요. 아들이 누군가하고 싸운다는 거를 처음 경험하셨으니까. 그래서 이제 할머니가 가서 해결해주곤 하셨던 거죠. 근데 그렇게 해결해 주시면서 며느리에 대한 생각은 점점 부정적으로 바뀌어 가셨겠죠. 어떻게 했길래 우리 아들이 싸움을 모르는 애가 저렇게 싸워? 라고 생각을 하셨을 거예요. 근데 이런 고민은 할머니만 하고 계셨던 게 아니에요. 어느 날은 부부싸움을 했다고 와서 해결해달라고 전화가 왔어서 딸하고 갔대요. 또 여느 때처럼 달려갔는데 딱 문을 열고 들어갔더니 며느리의 친정 식구들, 즉 며느리의 친정 엄마와 친정 언니들이 이미 와서 쫙 앉아있더래요. 이게 어떻게 된 상황인가 하면 며느리도 부부싸움을 하면 그 친정 엄마랑 언니들을 불렀던 거예요. 근데 그동안은 보니까 할머니가 가서 해결해 줬잖아요. 그거 말고도 부부싸움을 더 했던 거죠. 그러니까 어떨 때는 시댁의 어른들이 가서 해결해주고 온 거고 어떨 때는 친정 부모님이 가서 해결해주고 온 거였어요. 그러니까 할머니 생각처럼 부부싸움이 일주일에 한 번 했던 게 아니라 일주일에 두세 번씩은 했다는 얘기인 거죠. 와, 그래서 할머니가 이 일을 어떻게 해야 될까? 본인이 가서 해결해주고 오는 것도 참 나중에는 귀찮고 지쳤는데 사돈들이 쫙 앉아있는 걸 보니까 그때는 이게 문제가 심각하구나라는 거를 느끼신 거예요. 그래서 그 다음번에 아들과 며느리는 쏙 빼고 사돈들끼리 따로 만나셨대요. 사돈 안 되겠습니다 이렇게 해서. 쟤네 결혼을 시켜놨는데 저 싸울 때마다 우리가 계속 불려다니다가는 우리가 제명에 못 죽게 생겼어요. 어떻게 좀 해결해 봅시다 라고 해서 사돈들끼리 머리를 맞대고, 즉 시어머니랑 시누이, 친정어머니랑 친정언니들이 하루 모여갖고 계획을 짠 거예요. 그래서 내린 결론이 뭐였냐면 쟤네를 우리들 집하고 가까이 해놓으니까 툭 하면 우리를 부르는 것 같다고. 저기 어디 먼 데로 이사를 시켜버립시다. 이렇게 의논을 하신 거예요. 왜냐하면 결혼할 때 집을 어른들이 얻어주신 거니까 어른들이 그렇게 바꾸려고 생각을 하셨어요. 그래서 이사를 시켰답니다. 이사를 어디로 시키셨냐고 여쭤봤더니 저기 있잖아요. 신도시요, 신도시. 그래서 거기는 지하철이 닿지 않는데요. 지하철을 타고 어디쯤까지 가잖아요. 그럼 거기서 마을버스로 갈아타고 한참을 들어가야지만 있대요. 예, 근데 그 버스들이 자주 있지도 않아요. 지하철이어도 이렇게 외진 데는 자주 있지 않잖아요. 뭐 1시간에 뭐 2대나 이 정도 있는, 그래서 그런 데다 뚝 떨어뜨려서 이사를 해놓고 그 다음에는 어떻게 하셨냐면 전화가 오면 내가 가서 해주면 좋은데 나 거기를 못 찾아가, 이렇게 대답을 하신 거예요. 그렇게 하면서 이제 조금씩 상담을 하면서 문제를 해결해 나갔던 그런 사례였던 것 같아요. 이 사례를 보면서 어떤 걸 저는 느꼈는가 하면 우리가 그런 표현 써요. 자아정체감이라는 표현을 써요. 자아정체감은 뭐냐면 나는 누구인가, 또는 나는 나중에 어떤 일을 하면서 살 것인가, 이런 생각이 확립된 상태를 자아정체감의 확립이라고 얘기를 하고요. 자아정체감이 확립된 사람의 특성은 어떤 특성이 있는가 하면 나의 문제에 대해서 스스로 내가 판단해서 내 생각대로 의사결정을 할 수 있게 돼요. 근데 지금 이 아들은 어떤 문제가 생겼을 때 스스로 의사결정을 못 해요.
그러면 며느리가 자아정체감이라는 게 있어서 며느리는 그런 의사결정이나 문제 해결을 할 수 있으면 둘이 싸웠을 때 한 사람은 문제 해결 능력이 없어도 한 사람이 문제 해결 능력이 있으니까 해결이 될 텐데 제가 볼 때는 둘 다 문제 해결 능력이 없는 상태예요. 그러니까 싸울 때마다 양쪽 집에 와서 엄마 나는 문제 해결 못하니까 와서 해주세요. 이렇게 된 거죠. 근데 이게 이제 학문적으로 설명을 드리는 부분인데요. 자아정체감이라는 거는 그럼 우리가 언제 이게 생기는가 하면 청소년기 때 꼭 생기고 넘어가야 되는 숙제와 같은 거예요. 그래서 자아정체감 확립이라고 얘기를 하는데요. 그게 대학교 졸업할 때까지는 이게 만들어져야 사회에 나갔을 때 어떤 문제에 닥치거나 내가 뭐 결정을 해줘야 될 때 스스로의 판단으로 그걸 할 수 있게 됩니다. 근데 이 아들과 며느리는 청소년기 때의 자아정체감을 확립하지 못한 채 그대로 어른이 된 사례예요. 그러면 이분들은 자아정체감과 관련해서 뒤에 자아정체감 확립이 아니라 뒤에 붙는 말이 달라져요. 자아정체감 유실이라고 표현을 해요. 유실은 우리 언제 쓰는가 하면 왜 유실물 센터 뭐 잃어버렸다 할 때 쓰잖아요. 그러니까 이 두 사람은 자아정체감, 본인의 자아정체감을 잃어버렸기 때문에 다른 사람 걸 빌려서 써야 되는 거예요. 즉 누구 걸 빌려 쓰고 있냐면 부모님들의 자아정체감을 빌려 쓰고 있어요. 그러니까 문제가 생기면 내 자아정체감으로 내가 문제를 해결해야 되는데 내게 없어요. 유실되어 있으니까 엄마 거 갖다 쓰고 있는 거예요. 그러니까 엄마가 자꾸 해결해 줘야 돼요. 이 사람들은 지금까지 살아오면서는 우리가 문제라는 생각을 전혀 안 하고 살았어요. 왜냐하면 자아정체감이 이렇게 유실된 사람들은 부모님의 자아정체감 또 선생님의 자아정체감을 빌려 쓰면서 살거든요. 그 얘기는 뭐냐면 어떠한 위기 상황이 생겼을 때 내가 직접 문제를 해결하지 않고 부모님이 하라는 대로 또 선생님이 하라는 대로 하면서 커왔기 때문에 또 다른 관점에서 부모님이나 선생님 입장에서 보면 모범생이다 이렇게 얘기를 해요. 아, 우리가 하라는 대로 저렇게 잘하는구나. 그래서 이런 사람들은 대학을 들어갈 때 대학 학교를 결정하는 것도 부모님이 여기 가라 하면 그렇게 가는 거예요. 과를 결정할 때도 담임 선생님이 너는 성적이 이러이러하니 요 과에 들어가면 좋겠다 하면 그대로 하는 거예요. 내 판단에 의해서 나는 이거를 전공하고 싶습니다 해서 내가 하고 싶은 걸 결정하는 게 아니라 뭐예요? 밖에서 이 사람에게 기대하는 역할, 그 역할을 충실히 하면서 살아온 사람들이 자아정체감 유실 상태다 이렇게 얘기를 합니다. 근데 이거는 누구나 다 겪고 넘어가는 거예요. 선생님들도 저도 부모님들의 자아정체감을 빌려 쓰면서 살았어요, 사실은. 근데 그게 청소년기 때 또 다른 표현으로 부모님 걸 빌려 쓰다가 그 다음에는 내가 생각을 하게 돼요. 뭘 하냐면 애들이 대학생 되면은 아르바이트라는 걸 하죠. 이런 일도 해보고 또 저런 일도 해보고 하잖아요. 그거 하는 거는 놔두셔야 돼요. 왜냐하면 그거를 자아정체감 유예라고 해요. 유예는 잠깐 보류해 두는 거죠. 자아정체감을 확립하기 위해서 잠깐 보류해 놓는 시간이에요. 왜 보류해 놓느냐면 내가 나중에 어떤 일을 하면서 사는 사람이 될지 이런 것들을 여러 가지 역할들을 실험해보는 기간이에요. 그래서 대학생 자녀를 두신 분들이 가끔 그런 질문하세요. 선생님, 우리 애는 좀 이상한가 봐요. 뭘 하겠다고 장비를 이만큼 돈 들여서 사요. 또는 우리가 이렇게 사줘요. 그러면 몇 번 하다가 휙 갖다 버리고 엄마 나 이제 그거 관심 없어졌어요. 딴 거 할래요. 그러고는 또 그거를 막 이렇게 산대요. 그러니까 이 돈이 얼마나 낭비예요 라고 저한테 하소연하세요. 엄마 입장에서는 낭비죠. 근데 지금 낭비해야 돼요. 그래야 이 아이들이 이것도 해보고 해보니까 나랑 안 맞는 것 같아. 그러면 그만두고 저것도 해보고 그렇게 하면서 나를 찾아가는 과정이에요. 그러니까 그게 돈이 낭비라기보다 인생에 대한 수업료를 내고 있는 중이다라고 생각하셔야 돼요. 그런 과정을 거친 아이들이 그 과정을 지나가면 자아정체감이 제대로 완성이 되는 거예요. 그래서 앞으로는 어떤 상황이 주어졌을 때 내가 스스로 판단하고 결정하고 하는 거를 올바르게 할 수 있는 거예요.
근데 이 지금 댁에서 아들과 며느리는 그 과정이 없었어요. 부모님들이 하라는 대로만 해오면서 아주 예쁘게 커왔기 때문에. 그래서 이런 유실 상태에 있는 분들은 지금부터라도 문제 상황에 있어서 그 문제를 어떻게 해결해 나가는지 그거를 가르쳐 주셔야 돼요. 처음에 아들이 결혼했을 때 부부싸움 했다고 할머니한테 전화했죠. 엄마 했을 때 가서 해결해 주실 게 아니라 이럴 때는 이렇게 해야 된다라는 걸 가르쳐 주셨어야 돼요. 즉 물고기를 갖다 주시는 게 아니라 물고기 잡는 법을 뒤늦었지만 지금부터라도 가르쳐 주셨어야 된다는 그런 말씀입니다. 근데 그거는 사돈댁도 똑같이 못했던 역할이죠. 그래서 이제 상담을 받으시고 아까 왜 먼 곳으로 이사시켰다는 거는 마지막에 가서 실천으로 옮겼던 일이고요. 중간에 이제 아들과 며느리에게 요렇게 해야 된다는 걸 조금씩 일러도 주시고 근데 가르쳐 줬다고 해서 한 번에 부부싸움을 말끔하게 해결하기는 어렵겠죠. 처음엔 서툴어요. 그럴 때는 아유 나도 해봤는데 아빠하고도 나도 네 아버지하고 많이 다퉜다. 해결이 안 된 채로 그냥 살기도 했어. 그러다 보면 시간 흘러가면 자연스럽게 해결되는 일들도 있어. 이렇게 격려를 해주시면서 문제를 스스로 해결할 수 있도록 그렇게 도움을 주셨어야 돼요. 근데 이제 처음에 그거를 못한 채로 계속 해결해 주니까 이 아들과 며느리는 결혼은 했지만 결혼하기 전의 상태랑 똑같은 거예요. 엄마 학교에서 대학 정해야 된다는데 그럼 엄마가 무슨 대학 적어내라 그러면 그렇게 한 것처럼 엄마 부부싸움을 했는데요. 그러면 가서 엄마가 다 해결해 준 거죠. 그러니까 이제 지금부터라도 해결할 수 있는 방법들을 하나씩 할머니가 그렇게 말씀드리면 할머니가 뭐라고 말씀하시냐면 아이고 답답해요. 30 넘었는데 이렇게 대답을 그러니까 30 넘은 아들을 부부싸움 했을 때 해결하는 방법을 내가 지금 이 나이에 가르쳐 줘야 된다는 게 한심스럽다는 얘기예요. 그러나 제가 할머니한테 말씀드립니다. 그거 어르신 그거 예전에 해주셨어야 됐는데 그거 못 해주신 거거든요. 그러니까 지금 좀 늦었다 생각하지 마시고 지금 해주시면 이 뒤의 시간이 할머님이 좀 편안하실 겁니다 라고 말씀을 드렸어요. 그래서 그 댁은 물리적으로는 집을 멀리 이사를 시키는 걸로 그렇게 해결을 했습니다. 이 사례를 제가 아주 오래전에 상담했던 사례예요. 그래서 그 다음에도 할머님은 상담센터를 이용할 줄 아시잖아요. 문제가 생기거나 고민이 있으면 상담센터에 연락을 하셨던 분이어서 제가 그 다음에 시간이 많이 흐른 다음에 여쭤봤어요. 그 아드님 잘 지내세요? 그랬더니 아이 거기서 알아서 뭐 몰라요. 나는 해결했는지 안 했는지. 그러니까 그 나는 못 간다까지만 얘기를 했지 해결했는지 안 했는지까지는 나는 몰라요. 근데 잘 살고 있더라고요. 그러면 된 거예요. 그러면 시간이 걸리고 서툴고 그 싸움이 엄마가 가서 해결해 주는 것보다 더 커질 수도 있어요. 사실은. 해결 안 된 채로. 그러나 그 시간을 겪으면서 아들은 문제를 해결하는 방법을 며느리랑 같이 의논해 나갔을 거란 얘기예요. 그래서 해피엔딩으로 잘 살고 있는 것 같으니까 이제서야 할머니가 내 숙제를 진짜 끝냈나 봐요. 이렇게 표현을 하시는 거죠. 근데 여기서 할머님이 잘하셨던 거는 부부싸움 했다고 해서 도와달라고 해서 갔는데 사돈들이 다 와 있었잖아요. 그 모습을 보고 사돈끼리 사이가 안 좋아질 수도 있거든요. 충분히. 뭐야 부부싸움 했는데 왜 시어머니가 와? 뭐야 부부싸움 했는데 왜 친정엄마랑 언니들이 와? 이럴 수도 있는데 그러지 않고 두 사돈끼리 마음을 합심해서 자식들을 위한 의논을 하셨다는 게 참 잘하신 부분이에요. 예, 그래서 어머님들이 처음에 가르쳐 주실 거를 좀 뒤늦게 가르쳐 주신 부분은 있지만 현명하시게 대처를 하셨기 때문에 문제가 잘 해결된 사례가 아닌가 하는 그런 생각을 해봅니다. 자, 이렇게 뭐 어려운 자녀의 이야기도 있고 있을 수 있어요. 첫 번째 사례에서는 청소년기 때 하고 넘어갔어야 될 숙제인 자아정체감이 형성되지 않은 채로 성인이 되어버린 아들과 며느리의 신혼 부부싸움을 해결해 주러 다니느라 힘드셨던 할머니 사례였습니다. 선생님들 이 사례 이야기 들으시면서 궁금한 점 있으시면 질문하시면 답변해 드리겠습니다. 네. 네, 선생님.
아들이 결혼을 하면 멀리 두는 게 좋을까요? 가까이 두는 게 좋을까요? 지금 선생님이 아들이 일단은 같이 살고 있었는 아들인데 결혼을 시키면 집을 멀리 얻어줄까요? 가까이 얻어줄까요? 이렇게 질문을 하셨어요. 근데 예전에는 어르신들이 주로 내가 살고 있는 데서 가까이 집을 얻어주셨어요. 근데 잘 생각해 보셔서 내 아들이 아까 얘기한 대로 문제 해결하는 능력이 좀 뛰어나다. 알아서 왜 그런 표현 하잖아요. 어른들이. 쟤는 어디다 떨어뜨려 놔도 잘 살 녀석이야. 그러면 멀리 살든 가까이 살든 관계없어요. 근데 아직 초반에 나의 도움이 좀 필요할 것 같다. 그러면 좀 가까이 두시면서 단 가까이 살게 하면서 내가 해결해 주시는 게 아니라 가르쳐 주신다 생각을 하세요. 그리고 그 다음에는 본인들의 직장을 따라서라든가 본인이 두 분이 두뇌가 의논을 해서라든가 본인들이 살고 싶은 곳에 가서 살도록 그렇게 조언을 해주시면 될 것 같습니다. 층간소음 문제로 고통스럽습니다 라고 하소연하신 할머니 사례예요. 이거는 제가 말씀을 드리면 선생님들도 그렇고 많은 분들이 그 심각하죠. 나도 이해가 돼요. 이런 심정이신데 아마 방송 보시는 분들도 저 지금도 위에서 뛰고 있어요. 이러는 분들도 계실 것 같습니다. 지금 이 할머니는 연세가 83세세요. 근데 이 할머니가 일남 3녀를 두셨거든요. 근데 6개월 전에 할아버지하고 사별을 하셨어요. 할머님이 83세니까 할아버님은 83세보다 더 많으셨을 가능성이 높죠. 그래서 할아버지가 돌아가셨어요. 그래서 이 할머님 말씀은 이렇게 표현하세요. 할아버지 가고 나서 지난 6개월 동안 내가 무슨 정신으로 살았는지 모르겠어요 라고 얘기를 해요. 근데 배우자랑 두 분이 사시다가 한 분이 돌아가시니까 너무 허전한 거예요. 허전하고 이 집이 왠지 더 넓어 보이는 거예요. 한 사람 없을 뿐인데. 그래서 딸들하고 의논을 하셔서 할머니가 작은 아파트로 이사를 하십니다. 동네는 바꾸지 않고 같은 동네 안에서 평수를 줄여서 작은 아파트로 이사를 했어요. 그랬더니 할머니 마음이 왠지 이게 좀 아늑한 느낌이 들고 그 공간만 아늑해진 게 아니라 마음도 좀 아늑해지는 것 같아요. 이렇게 말씀을 하셨어요. 그래서 물론 딸들의 도움이 컸지만 작은 아파트로 이사를 하고 나니까 할머니는 만족스러웠어요. 그래서 남편도 떠나가고 내가 참 외로웠는데 이사하길 잘했다. 진짜 이사할 걸 그랬다. 진작 이사할 걸 그랬다. 이렇게 생각을 하셨거든요. 그 행복감에 젖어드는 것도 잠시. 행복하려고 하는데 위에서 쿵쾅쿵쾅쿵쾅 난리가 났던 거예요. 그래서 이 할머니가 이게 뭔 소리지 싶어서 귀를 기울이고 있는데 시간이 오래 지나지 않았을 때 또 뛰는 소리가 들리더래요. 근데 그게 이제 너무 심하니까 할머니가 위층에 가서 벨을 누르셨다고 합니다. 그래서 아랫집인데요. 너무 시끄러워서 올라왔어요. 라고 하는데 벨을 눌렀더니 그 집 그 주인이 문을 열어주는데 남자아이들 셋이 와 하고 달려오더래요. 그러니까 윗집은 사내 아이 셋을 키우는 집이었어요. 그래서 이 할머니가 너무 괴로우셨어요. 그래서 이제 내려오셔서 한숨을 쉬면서 하필 이사를 와도 내가 이런 집으로 이사를 왔을까. 우리 이사할 때 그 집만 계약하지 윗집까지 둘러보고 집을 계약하진 않잖아요. 그러니까 할머니가 이제 이사는 했고 이거를 물를 수도 없고 이게 난감하신 거예요. 그래서 어떻게 해야 되나 하고 있는데 역시나 윗집에서 뛰는 소리가 그렇게 많이 들리더래요. 그래서 할머니가 몇 번 주의를 줬는데도 이게 가라앉지 않더라는 얘기예요. 그래서 딸들하고도 의논하고 했는데 엄마 어떻게 이제 이사 간 거고 그리고 새를 얻어서 가신 게 아니라 할머니 자가예요.
그러니까 이거를 어떻게 팔고 다른 데를 또 갈 수도 없고 해서 견뎌야지 어떻게 라고 생각하시면서 견뎠는데 할머니도 어느 정도는 좀 이 소음에 조금 적응도 되시는 거고 그리고 어느 정도는 포기를 하신 거예요. 아유 어쩔 수 없구나 안 되겠구나 이렇게 포기를 하셨는데 너무 심한 날은 그래도 견디기가 어려우시더래요. 그래서 너무 심한 날은 올라갔다가 오시는 거죠. 근데 한 번은 올라갔더니 그 애기 엄마가 이렇게 얘기하더래요. 할머니 문 안 열어주고 인터폰으로 할머니 저희 집에 지금 애들 없어요. 다 나가고 없어요. 학원 갔어요. 이렇게 얘기를 하더래요. 근데 할머니가 이제 좀 의심스럽기는 한데 그걸 어떻게 내가 들어가서 확인해 보겠다고 얘기할 수도 없으니까 그냥 밀려 내려오듯이 내려오셨는데 이게 너무 답답한 거예요. 그리고 억울하신 거야 할머니 입장에서는. 그래서 안 되겠다 싶어서 경비 아저씨한테 연락을 한 거예요. 아저씨 내가 윗집이 너무 시끄러워서 올라갔더니 아니 이번에는 애들이 집에 없다고 거짓말을 하는데 아저씨가 나 대신 좀 가봐 주시면 안 돼요? 이렇게 얘기를 했대요. 그래서 알겠다고 하고 경비 아저씨가 올라갔어요. 올라갔다 와서 할머니한테 전화를 해주셨대요. 어르신 윗집에 애들 학원 가고 아무도 없더라고요. 이렇게 얘기를 하더래요. 그러니까 이제 할머니 생각은 뭐냐면 짰어. 그러니까 할머니 생각에 뭐가 사실인지는 몰라요. 근데 짰다. 내지는 이 윗집의 애기 엄마가 내가 조금 전에 다녀왔기 때문에 애들을 방으로 들어가게 해놓고 애들 없다고 거짓말하는 거다. 이렇게 생각을 하신 거예요. 근데 애기 엄마가 마지막에 경비 아저씨한테 이렇게 얘기를 하시더래요. 아저씨 우리 지금 집에 애들 없는데 할머니가 자꾸 예민하게 애들 뛴다고 자꾸 올라오시거든요. 제 생각에는 할머니 귀가 이상해지신 것 같아요. 그러니까 할머니 귀 병원에 가서 검사해 보시라고 좀 얘기하세요. 이렇게 얘기를 했는데 그거를 이제 경비 아저씨가 할머니한테 전달을 해 주셨어요. 할머니는 너무 분하신 거예요. 내가 귀가 이상하다니 자기네가 아이들을 관리를 못해서 시끄러운 걸 가지고 그거 몇 번 가서 이야기했다고 해서 멀쩡한 사람 귀 이상하다고 그랬다고 할머니가 너무 화가 나셨어요. 그래서 내가 어떻게 해야 될지 모르겠다고 그러고서는 상담을 하신 거거든요. 그러니까 이제 할머니는 옛날에는 큰 집에 살아서 사실 좀 무서우셨대요. 할아버지랑 같이 사실 땐 괜찮았는데 돌아가시고 나니까 이 바람에 창문 흔들리는 소리에도 너무 무섭고 그리고 왜 그게 있었대요. 할머니 집에 이렇게 방향제인데 위에 부착이 돼 있어서 시간마다 맞아요. 시간마다 칙칙 하면서 향기 나는 거 있거든요. 조용한데 그 소리만 한 번씩 들리면 깜짝깜짝 놀래시곤 했대요. 그리고 할머니가 밤에 주무시려고 침대에 딱 눕잖아요. 그 넓은 집일 때 혼자 계셔서 누우면 이상하게 불 다 끄고 딱 누웠는데 밑에서 뭐가 이렇게 끌어당기는 것 같더래요. 그래서 딸들한테 얘기를 했대요. 우야 내가 어젯밤에 자려고 침대에 누웠더니 뭐가 밑에서 자꾸 끌어당기는 것 같아서 무서웠어. 그랬더니 딸들이 엄마 그러면 그게 무서우면 오늘 밤부터는 침대 위에서 주무시지 말고 바닥에서 요 깔고 주무시면 어때요? 라고 이야기를 한 거예요. 그래서 할머니가 그 다음 날은 바닥에서 요를 깔고 이제 주무셔 봤어요. 그래서 제가 물어봤어요. 할머니 그래서 괜찮으셨어요? 그랬더니 아니 이번에는 바닥에서 요 깔고 잤더니요. 위에서 뭐가 내려다보는 것 같아요. 이렇게 얘기를 하시는 거예요. 그 얘기는 이렇게 해도 무섭고 저렇게 해도 무섭다는 그런 얘기예요. 그래서 할머니가 어떻게 해야 돼요? 하고 억울하기도 하고 하면서 하소연겸 해서 상담을 하셨더라고요. 자, 이 사례에서 할머니가 잘하신 것도 있고 또 생각해 보셔야 되는 부분도 있습니다. 할머니가 잘하셨던 거는 따님들하고 의논하셔서 집을 소형 평수로 이사를 하신 건 참 잘하신 거예요. 제가 그래서 할머니한테 뭐라고 말씀드렸냐면 할머니 굿 초이스예요. 이렇게 말씀드렸어요. 게다가 이 할머니는 동네를 바꾸지 않으셨어요. 같은 단지, 아파트 단지 안에서 평수만 작게 해서 옮기셨어요. 이거는 요즘 어르신들이 많이 하시는 유행처럼 많이 하시는 모습들이에요. 뭐냐면 노년기가 되면 수입은 없고 지출만 있죠.
이 지출은 우리가 그동안 모아놨던 걸 가지고 사용하시는 개념이에요. 노년기가 되어서도 매달 어디선가 막 많은 돈이 월급처럼 들어오는 건 아니잖아요. 그래서 어르신들이 어떤 생각을 하시게 됐냐면 돈을 버는 것만큼이나 중요한 게 지출을 줄이는 거예요. 근데 소형 평수로 아파트를 줄이시는 어르신들이 매달 나가는 고정 지출 자체가 줄어든대요. 그것만 해도 1년이면 12달이기 때문에 상당히 경제적으로 도움이 된다는 생각이세요. 그래서 저는 노인이 되셨을 때 노년기에 집을 그 동네에서 조금 축소해서 가시는 거 많이 권해드리고 있거든요. 그래서 지금 할머님이 잘하신 거 경제적 지출을 줄이셨다는 거, 그리고 집 평수가 작아지면서 심리적으로도 안정감을 찾으셨다는 건 참 잘하신 일인 것 같아요. 자, 두 번째로 할머님이 좀 생각해 보셔야 될 부분이 윗집 애기 엄마가 이 귀가 어두우시다고 했다고 지금 버럭 화를 내셨어요. 그리고 거짓말을 하고 있다고 계속 생각을 하셨어요. 우리 층간소음에 대해서는요, 바로 윗집이 아닌데 그 소리가 마치 윗집에서 나는 것처럼 들리는 경우들이 상당히 있어요. 우리 층간소음 하면 윗집이요, 윗집 이렇게만 생각하는데 아랫집 소리가 그것처럼 들리는 경우도 있고요. 몇 개 더 위에 집의 소리가 바로 위에 집의 소리처럼 크게 들리는 경우도 있고요. 아니면 대각선으로 난 집에서 들리는 소리가 역시나 윗집에서 들리는 소리처럼 들릴 때도 있어요. 그래서 그런 부분도 한번 생각해 보시고, 그러니까 할머니는 무조건 애기 엄마가 거짓말을 하고 있다라고만 생각하시는데 거짓말이 아닐 수도 있겠구나라는 생각도 좀 폭넓게 해보시면 좋을 것 같고요. 83세시거든요. 그러면 내가 귀가 어두울 수도 있겠다. 또는 내가 잘못 들은 걸 수도 있겠다라는 생각을 전혀 인정하지 않으시는 부분이에요. 지금 할머님이 연세도 83세지만 또 하나 가능성이 있는 부분은 뭐냐면 지금 뭐라 그럴까 정상적인 상태라고 보기는 좀 어려워요. 그러니까 어떤 의미에서 정상적이 아니다라고 말씀드리는가 하면 남편분, 할아버님이 돌아가신 경험을 하신 지 6개월밖에 안 됐어요. 원래 이렇게 얘기를 해요. 가까운 사람들, 가족이든 배우자든 사별을 경험을 하면 그분이 원래의 일상생활에 돌아와서 예전처럼 생활을 할 수 있는 능력을 갖추는 시간이 18개월이 걸린대요. 그러니까 18개월 동안은 계속 우울하기도 하고 먼저 떠나간 사람이 생각도 나고 눈물도 나고 심기도 불편해지고 감정이 올라갔다 내려갔다가도 하고 어디 몸도 아픈 것 같고 이거를 18개월 동안 경험을 하시게 된대요. 근데 이 18개월이라는 기간은 건강하고 젊은 사람들에게 적용되는 시간이에요. 그러니까 이 할머님은 지금 연로하시고 83세나 되시고 혼자 살고 계시고 하기 때문에 18개월보다 즉 18개월이면 1년 반이잖아요. 그거보다 시간이 더 걸린다고 생각을 하셔야 돼요. 그러니까 할머님이 지금 정상적으로 어떤 판단을 하거나 정상적으로 활동을 하시는 게 좀 어려울 수도 있겠다는 거를 할머니가 생각을 하셔야 될 부분이에요. 그래서 저는 이 상담을 하면서 할머니에게도 이걸 설명을 해드렸고요. 따님들이 아까 집을 작은 평수로 이사하는 거에 있어서 많이 도움을 줬거든요. 따님들이 역할을 참 잘했어요. 왜냐하면 딸이 셋이다 보니까. 그래서 이런 말씀 드리면 할머니들이 그렇게 얘기하세요. 그래서 딸이 있어야 되나 보다 이렇게 얘기를 하시는데 그래서 아들만 두신 할머니들은 이런 얘기 들으면은요. 제가 말씀드리면 대답도 안 하시고 이렇게 수물룩하게 계세요. 지금 따님들이 참 잘하셨는데 한 가지 더 노력을 해주셨으면 좋겠는 부분은 지금 제가 말씀드린 거 18개월 이상이 필요하다. 원래 상태로 회복하기까지. 그거를 따님들이 좀 들으시고 아, 우리 엄마에게 애정이나 관심을 더 쏟아드려야 되는구나. 언제까지? 아버지 돌아가신 후에 2년 동안은 좀 더 과하게 오버해서 과장되게 애정 표현을 해드려야 되는구나. 이런 생각을 하셔야 될 것 같고요. 그래서 제가 따님들에게 권해드렸던 건 어머님을 2년 동안은 지금 6개월 지났다고 했으니까 앞으로 남은 1년 반 정도는 어머님을 조금 더 자주 찾아뵈세요. 그리고 주말에는 가서 하룻밤씩 좀 주무시고 오세요.
이게 어르신이 마음이 좀 평안해질 수 있는 그런 방법입니다. 만약에 이제 그런 도움들이 없으셔서 어르신이 우울증을 앓는다든가 이렇게 되면 나중에 치료하는데 더 시간도 오래 걸리고요. 또 병원비나 치료비도 훨씬 더 많이 들겠죠. 우리가 돈의 개념이 아니라 자식된 도리로서 혼자 되신 부모님에게 애정을 더 쏟아드리는 그런 노력들은 필요할 것 같아요. 이 댁이 아니라 방송을 보시는 다른 분들도 주변에 가까운 분들을 사별하신 경험이 있는 분들이라고 하면 1년 반 내지 2년 동안은 저분이 겉으로는 씩씩한 것처럼 보인다 해도 안으로는 굉장히 힘든 상태구나라는 거를 생각을 좀 하시면 좋을 것 같습니다. 그리고 이 할머니가 나중에 그걸 물어보시더라고요. 저 어떻게 바깥 활동을 예전처럼 그렇게 예전에 뭐 운동 다니시고 친목계 다니고 했던 거 나 그래도 6개월 지났으니까 똑같이 해도 될까요? 라고 질문하시거든요. 근데 그거에 대해서는 제가 이렇게 말씀드렸어요. 할머니, 지금 감기로 치면 예를 들면 아주 감기가 독감이 심하게 걸리셨다가 이렇게 회복되는 단계거든요. 근데 회복되는 초기 단계이기 때문에 너무 심하게 활동을 하시면, 왜냐하면 감기 걸렸을 때 이렇게 너무 생활이 답답하고 깝깝하니까 자꾸 밖에 이제 나가고 싶어요. 조금 괜찮아진 것 같으니까. 그러나 할머니 그렇게 하셨다가는 더 아파지실 수 있으니까 옛날에 활동하셨던 것, 친목회 모임이나 운동이나 이런 것들을 예전에 일주일에 월요일부터 금요일까지 매일 하셨다고 하면 이제는 한 2번 정도만 하시고, 하루 갔다 오시고 하루는 휴식하시고, 하루 갔다 오시고 하루는 휴식하시고, 이렇게 2번 정도로만 줄여서 시작을 해보시고요. 이렇게 한 달, 2달 해보시다가 몸이 좀 회복되시는 것 같으면 그때 가서 다시 3번으로 늘리시고 4번으로 늘리시고 늘려나가시면 좋을 것 같다는 그런 말씀 드렸어요. 그리고 따님이 많아서 좋은데, 제가 생각에는 아까 사시던 아파트를 평형을 줄여서 이사를 하셨잖아요. 그 아파트를 이사하실 때 따님들 중에 한 명의 집과 가까운 쪽으로 이사하시는 것도 괜찮았던 방법이에요. 그러니까 어르신들이 사별을 경험하시거나 아니면 노후에 집을 좀 작은 평수로 옮기고자 하시는 분들은 너무 뚝 떨어진 곳으로 이사하기보다는 나에게 친숙한 환경, 내가 살던 곳, 오랫동안 살던 곳 안에서 이사를 하신다든가, 아니면 딸들 또는 뭐 다른 친한 뭐 형제분들도 괜찮아요. 그렇게 같이 있는 곳으로 이사를 하시면 훨씬 마음이 회복되는데 도움이 되지 않을까 싶습니다. 우리가 살아가면서 가만히 한번 생각해 보세요. 내 평생 동안 지금까지 살아오면서 나랑 제일 많은 시간을 함께 살아온 사람이 누굴까를 생각해 보시는 거예요. 이거는 꼭 같은 집에서 산다는 개념이 아니라 나랑 어떤 혈연 관계를 맺은 사람이, 지금까지 나랑 계속 오랫동안 있었던 사람이 누굴까 생각해 보시면 형제가 그렇대요. 형제는 나랑 뭐 1~2살 차이가 나잖아요. 그 1~2살, 1~2년을 빼고는 나랑 지금까지 계속 함께 해온 가장 가까운 사람이에요. 가까이 살지 않는다 해도. 그래서 노년기가 되면 형제나 자매들하고 우애가 좋게 지내시는 것도 상당히 좋은 방법이라고 얘기를 합니다. 제가 예전에 길을 가다가 할머니 2분을 뵀어요. 근데 할머니 2분이 버스 정거장으로 걸어오시다가 다리가 힘드니까, 이렇게 걸어오셨으니까 힘드셔서 한 분이 그 차도 쪽으로 발을 내리고 이렇게 걸터 앉으셨어요. 그랬더니 나머지 한 분이 죽으려고 그래, 얼른 올라와, 이렇게 얘기를 하시더라고요. 그래서 이렇게 대화를 들어봤더니 자매분이세요. 근데 자매가 되셔도 70대, 80대가 되셔도 이렇게 가까이 사시면서 같이 외출도 하시고 같이 장도 보고 하시는 모습을 보니까 인생에 있어서 어르신에게 제일 오랫동안 함께 해온 사람은 형제구나라는 그런 생각이 들었어요. 그래서 이 사례에서는 지금 배우자와 사별을 하셨지만 형제나 자매 중에 누가 돌아가시면은 그 상심이 굉장히 크다고 얘기를 하더라고요. 그러면서 어르신들은 어떤 생각이 드냐면 1~2살 정도 차이가 나니까 다음은 내 차례인가 보다, 이런 생각이 아주 죽음이 가깝게 느껴지신다고 얘기를 합니다. 자, 2번째 사례에서는 어르신이
혼자 사시다가, 즉 사별 후에 혼자 사시다가 작은 집으로 이사해서 잠깐 행복을 느끼실 찰나에 윗집으로부터의 층간소음 때문에 괴로움을 호소하셨던 사례예요. 근데 이제 거기에서 지나쳐서 제가 말씀드렸던 거는 할머님께 조심스럽게, 할머님이 나빠서가 아니라 연세가 드시면 청각 기능이 우리 눈에 안경 끼듯이 안 좋아지실 수 있으니까 한번 병원에 가셔서 검사를 받아보시면 좋겠다고 그런 조언도 드렸습니다. 그래서 제 마음으로는 이 사례에서는 할머님이 부디 저의 조언을 받아들이셔서 내 청력에도 문제가 있을 수 있다는 거를 생각하시고 필요시에는 빨리 그거를 발견해내야 보조장치를 다시고 도움을 받으실 수 있을 것 같습니다. 그래서 두 번째 사례에서는 청각 기능에 대한 얘기, 층간소음에 대한 얘기, 노년기에는 지평수를 줄이는 그런 이야기에 대해서 나눠봤습니다. 선생님들 궁금하신 점 있으시면 질문하시면 답변해 드리겠습니다. 네, 질문하시죠. 예. 해주신 말씀이 지금 저희 어머니의 어떤 상황하고 너무 비슷해가지고 많이 마음에 와닿았고, 부모님 대신해서 본인을 너무 잘 챙겨주셨던 오빠분이 돌아가셨어요. 그래서 한 며칠은 정말 많이 힘들어하시고 우시고 이런 거를 이제 다독여 드렸지만 그 이후로는 이제 뭐 금방 잊어버린 척 이렇게 사시는 분이라서 그래서 제가 다가가기가 뭐 괜히 말도 안 하시는데 괜히 또 얘기 꺼내기가 좀 그랬었어요. 근데 이제 해주신 말씀 들으니까 좀 더 신경을 써야겠다라는 생각이 들고 어머니가 이제 또 그런 이 층간소음에 굉장히 예민하셔요. 그래서 제가 어머니 몰래 한번 윗집에 놀러가 보고 네. 부탁도 드려보고 이렇게 했는데 이제 이 노후에 이렇게 빌라나 아파트보다 이렇게 주택이 좋을까요? 지금 질문해 주신 내용과 더불어서 어머님도 가까운 분과의 사별을 경험하셔서 많이 힘들다는 말씀을 해주셨고, 노년기에는 아파트나 빌라 같은 게 좋을지 어느 주거 형태가 더 좋을지에 대해서 질문을 해주셨어요. 어르신들의 몸 상태를 생각하면 편리하기로는 아파트가 편리하고요. 정서적인 부분을 생각을 하면 아주 작은 텃밭이라도 가꾸실 수 있도록 주택이 또 더 좋고 그렇습니다. 그래서 어르신이 지금 필요로 하는 부분이 어떤 부분인지, 또 평생 동안 살아오신 주거의 형태와 유사한 형태가 좋습니다. 어머님이 평생 동안 아파트 생활을 해오셨다고 하면 노년기에 갑자기 주택에서 사시게 되면 적응하시는 데까지 오랜 시간이 걸리거든요. 그래서 아파트에서 생활을 오래 하신 분들은 아파트로 생활하시는 게 더 좋겠고요. 반대로 주택 생활을 오래 하셨던 분들은 주택 생활을 하시는 게 더 좋을 것 같고, 그런데 심리적으로 내가 살아보지 못한 공간에 대한 어떤 그리움 같은 거, 갈망 같은 게 있을 수 있거든요. 그러니까 주택에 사는 할머님들은 자제분이 아파트에 살고 있다 그러면 겨울이나 여름이나 이렇게 춥거나 더울 때 잠시 자제분 집에 가서 이렇게 한 일주일 정도 생활하고 오시는 그런 모습들도 괜찮지 않을까 싶습니다. 기본적으로는 오래 살아오신 주거 형태를 그대로 유지하시는 게 훨씬 더 어르신들한테는 도움이 되실 것 같습니다. 자, 오늘도 두 편의 사례를 통해서 어르신들의 이야기를 나눠봤습니다. 첫 번째 사례에서는
부부싸움을 하면 자꾸 어머니를 오셔서 해결해 달라고 얘기를 했던 아들의 사례였고요. 두 번째 사례에서는 층간소음 문제로 고민을 하시는 할머니인데 이게 정확하게 정말 층간소음만의 문제인지 할머니의 청력도 우리가 또 한번 생각해 봐야 될지에 대해서 이야기를 나눠봤습니다. 다음 주에는 또 다른 어르신들의 고민을 가지고 여러분과 함께 이야기 나눠보겠습니다. 오늘 감사합니다.